శుభోదయం. గ్లోబల్ బెతేనియా కల్వరీ మినిస్ట్రీ తరపున ఈ ఉదయకాల సమయంలో మరొకసారి మీ అందరితో కూడా కలుసుకొని దేవుని యొక్క పరిశుద్ధమైన మాటలు ధ్యానించడానికి దేవుడు నాకు ఇచ్చిన మధురమైన అవకాశాన్ని బట్టి దేవునికి ప్రత్యేకమైన వందనాలు తెలియజేస్తున్నాను. ఈరోజు కూడా పరిశుద్ధమైన వేద గ్రంథంలో నుండి మరొక చక్కటి మాటను చదువుకుందాం. రోమిలికి రాసిన పత్రిక 8వ అధ్యాయము 26వ వచనము. నేను చదువుతున్నాను, దయచేసి గమనించండి. రోమిలికి రాసిన పత్రిక 8వ అధ్యాయము 26వ వచనము. అటువలే ఆత్మయు మన బలహీనతను చూచి సహాయము చేయుచు ఉన్నాడు. ఏలయనగా మనము యుక్తముగా ఎలాగూ ప్రార్థన చేయవలనో మనకు తెలియదు కానీ ఉచ్చరింప సౌఖ్యముగానే మూలుగులతో ఆ ఆత్మ తానే మన పక్షముగా విజ్ఞాపనము చేయించు ఉన్నాడు. దేవునికి స్తోత్రం కలుగునుగాక. ప్రియమైన సహోదర సహోదరులారా, పావురము దుఃఖిస్తుంది. మీలో ఎంతోమందికి ఈ అలవాటు ఉంటే ఉండొచ్చు. పావురాలను ప్రేమతో పెంచుకుంటూ ఉంటారు కదండి. అలా పెంచుకున్నటువంటి వారు కానీ లేక ఎగురుతున్నటువంటి పావురాలు మీ కంటికి కనపడినప్పుడు ఒకసారి వాటి కండ్లను గమనించి చూసినట్లయితే కనుక వాటి కంటిలో నీరు ఎప్పుడు కూడా నిల్వగా ఉంటుంది. అంటే అది దుఃఖానికి, ప్రార్థన జీవితానికి మనం పోల్చుకోవచ్చు. పావురం దుఃఖించేదిగా మనం చూస్తుంటున్నాం. కాబట్టి ప్రియులారా, ఒక విశ్వాసిగా నీవు, నేను, మనందరం కూడా బ్రతుకుతూ ఉన్నప్పుడు అన్ని వేళల్లో కూడా దేవుని యొక్క సన్నిధానంలో కన్నీటితో ప్రార్థించి పరలోకపు యొక్క దీవెనల కోసం ఎదురు చూడాలి. అవును, ఎలాగా యుక్తంగా ప్రార్థించాలో మనకు తెలియదు. కానీ పరిశుద్ధాత్ముడు మనలోనికి వచ్చినప్పుడు ఉచ్చరింప సౌఖ్యం కాని మూలుగులతో ఆయన మన పక్షాన విజ్ఞాపన చేస్తాడు. నిజమే కదా, విశ్వాసి మూలుగాలి. పావురంలో కూడా మూలిగే స్వభావం ఉంటుంది. సాధారణంగా ఆ పావురం ఎక్కడుంటుందో ఎవరికి కనిపించకపోయినా కూడా ఆ పరిసరాల్లో పావురం ఉందని గుర్తించేది ఒకే ఒకటి, మూలుగు. ఆ మూలుగు మనందరిలో కూడా నిరంతరం ఉండునుగాక. పరిశుద్ధమైన మా ప్రియ పరలోకపు తండ్రి, నిజమే నాయన, పావురాన్ని గురించి మేము ధ్యానిస్తుంటున్నాం. పావురంలో ఉన్నటువంటి లక్షణం మూలుగు నాయన, ఏడుపు. మా అందరి జీవితాల్లో కూడా మీ సన్నిధిలో ప్రార్థనాపూర్వకంగా కన్నీళ్లు విడుస్తూ ప్రార్థించే అనుభవాన్ని ఈ మాటలు వింటున్న బిడ్డలందరికీ కూడా మీరు అనుగ్రహిస్తున్నందుకే స్తోత్రాలు అర్పించుకుంటూ చిన్న ప్రార్థనను మా రక్షకులను యేసయ్య నామమున బట్టి అడిగి వేడుకొని పొందుతున్నాం మా తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్.